코골이 같이 자기 참 힘들죠. 응? 그런데 대개 그 이유가 그 소리 때문에 힘들어하는 거죠. 응? 근데 정말로 심각한 그 위험성이 있습니다. 코골이는. 응? 왜냐하면 코골이는 거의 수면 무호흡증을 동반하기 때문에 그 코골이를 하는 사람은 심장마비 확률이 코골이 없는 사람에 비해서 8배라고 통계가 있고, 또 돌연사라고 있습니다. 돌연사, 갑자기 죽는 것, 서든 데스라고 그러죠. 네. 근데 그건 사실 이유를 잘 몰라요. 네. 근데 우리나라에서 1년에 돌연사 하는 사람의 숫자가 놀랍게도 25,000명 정도. 교통사고보다 훨씬 많은 수가 원인도 모르는 돌연사를 해서 사망을 하는데, 그래서 돌연사의 주 원인이 저는 코골이 수면 무호흡증에 있다고 믿고 있습니다. 왜냐하면 수면 시에 무호흡을 하게 되면 결국에 산소 저하증에 빠지게 돼요. 응? 그럼 산소가 부족하다. 그러면 심장에 엄청나게 무리가 가게 돼요. 왜? 산소가 부족하면 그만큼 산소를 더 공급받기 위해서 심장이 더 빨리 뛰어야 돼요. 네. 심장이 무리를 하게 돼요. 자다가 죽는 경우는 거의 대부분 코골이 수면 무호흡증이고, 또 자다가만 죽는 게 아니고 그냥 산소 부족이기 때문에 그냥 운동하다, 걷다가, 앉아있다가 심장이 멈추는 거죠. 심장마비로 인해서 죽는 이런 것들이 전부 거의가 코골이 수면 무호흡증 이라고 생각하면 될 정도로 코골이는 아주 무서운 증상. 심각한 것은 그 성기능 장애입니다. 특히 남성의 경우에 심각한 성기능 장애를 야기하죠. 그 얘기는 반대로 이거를 치료를 하면 성기능은 거의 즉시 회복. 저는 그런 사례를 많이 경험을 했어요. 네.